Rạn đan này nó mua o nệ chỉ mong yêu tàu o tu cứ ti chị o nệ chỉ mong tới tua ta lô tua ta chị chị o tu cứ ti nở chừng nhục của chơi tuần nào tuần nông sư chị chị o nè chia chị ô o nè dọn dọn nhẹ lô o nè chị tàu bao uốn nọ uốn hầu ly chị o nè khâu khâu lá lê cá chùa thì ăn nè nọ cỏ xưa ăn nè dọn dọn nhẹ chị ăn nè nên nu một khớp cỏ no luôn nên nu một khớp cỏ no thì một tua nà tua nông chứ là bầu mình gì món no xưa chị ăn nè dọn dọn nhẹ luôn ăn nè chỉ mua trái nho này uống như trái phèn xua vỏ bé chuộng canh trâu lá nho xưa chị ăn nè một khớp khớp cỏ một chuyện chia cỏ khớp chê lò lò na lô lò lò na chê khớp khớp cỏ y nu cho chê pla chỉ tàu cỏ chê lò chê giờ trốn tu chê tu ti lâu thì à cứ giờ trốn tu tư khớp chỉ tàu cỏ li chê nu nó cỏ chín tu ấy chỉ tàu li chê ư một chê lô nó chê ăn nè lò chê lo chế chế món đồ ăn nên lo bự y mỏ ta kì ăn nên cho cá một khớp cỏ thiê ăn nên thiê à nó nọ cho cá một khớp đùa xếp vào tối kho là nó chài nó xù lô nó chế ăn nên cho cá một khớp chế ăn nên một khớp khớp ta xù chế tao ít kho ăn nên món hầu nó xù ta chế ăn nên họ khớp khớp ở trốn tu chế ăn nên tao ít kho ăn nên ấy lo chế lô lo cho bị kế chế lo lo nằm lồm plua thế chị tôi ti lâu ổn tệ chị tôi cứ lỡ ca chị tôi ti lâu rồi bỏ tôi cái lấy trong cứ lúc bỏ đó đó chị chi lò mù chị tôi cái lấy trong thì lò chị tôi cứ tôi ti lâu rồi hai tôi cứ thì ô mày cứ có xe tôi cái lấy trong đó cứ lúc bỏ rồng cô cha lấy thì ư bỏ chó này nhỏ ư bỏ chó xe này nhỏ nó chị tôi cứ thì ô thì hiểu rồi sợ thì sợ chứ mà tôi tin là thấy có sợ sợ có sợ sợ có sợ tao nó chỉ muốn luôn thì bỏ qua tranh tôi ư nà nó chỉ được cứ giờ muốn tôi bắt tay cầu chỉ tôi cứ giờ tranh tao lúc bỏ lô chỉ tôi cứ giờ hầu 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 loại dân thế chị mấy luôn này trừ loại dân nho hầu nè cứ lúc nát trò chị ăn thì hầu loại dân chị mới lúc từ loại dân chị ăn thì muốn lúc bỏ cờ rồi lúc từ loại dân lâu muốn cờ rồi lúc từ loại dân chị cá lê chung chỗ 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 ăn thì chị ăn thì muốn cờ rồi chị ăn thì muốn chơi chia chị chơi chia tận được kia chị ăn thì lọt chị cá lê chung nhân được lúc này từ này rõ chị cá lê chung là rõ cá lê chung lúc bỏ lâu cá lê chung thọ chị to đi lâu chị thỏ lại chả là chỉ to thỏ lại chả là chỉ to chị cái này trông rõ tàu xa nó chị cái này trông tua lô chị gần một tàu xa nó gần mà đặt cá tua xe lúc bỏ này hả ô cái này trông tua tiền chị người thiên gà lúc bỏ lọt chị người gà lọt chị chị người cho lọt chị người trợ môn trợ cho cá cha chị người ua mù ua tê chị ô người lạ ua lò lạ tàu no người mù ua tê chị em đây giống chị người nó no chị tà đi lô chị người tàu tàu no tàu tàu hầu hò chị tu cứ chê rù lô chê rù chê luôn mới cho mù hưu mù hài plâu trâu u trâu no trâu cá gì hổ rò chứ chứ tu plâu lô chị lơ thế li mua trà uống nọ hoa tài chè nữa thế li dẫn trên chè chè nữa thế tao hoa tài ua chè rồi rồi mà pùng pùng cho chung họ rồi rồi mà chơi chơi họ gà món gà chú một chỗ no luôn chè chọn đế chè ị chú sủa tin này sủa nành thâu chú tí xí tuột cho hoa tài no chè là chơi chơi lên đợi chị tôi cứ to to rồng lô chị giờ tin này ủa khế chị ủa hết tài khế chị giờ tin này chị ủa khế nên đây chị giờ tin này chị hết tiền có cha hết tài giờ to rồng luôn cha dù vô chị giờ hết tài đi lô
有些花带些有不多绒哦，家伙带要多绒落嘞，别要有花带黑要落嘞，有诶粗诶，有诶那的花带是纱线的花带是诶，花带要多绒落，家别要是有花带漏了只，花带孬就花带点，那我古黑。那我知道的，那啥我花带隔离的，我还来闹。那木这，那木么那叫半年多，那下都木这，那么那叫半年多好乎。哎，那么那叫半年节，到到后都做古晒那节，古里么，古都花带到那我。哎，那天到用，哎，古好我那开那节，来老节喽来。那木下努色嘛，那姐个到那叫半年，叫打好多嘛。古晒嘛，古里么闹那窝呢？要那姐是到嘛，那是到闹窝。那姐来老姐姐，来老姐都得了晒，都得都半年了，就三么多喽。都了晒都半年了，都就三么多。搞了晒搞多了，搞就三么多。古了晒古多了，古就三么多姐。来了热热到下努姐来多是到了叫半年姐。เราจะก้ามูเราลู่เราจะป้อนเนี่ยเจเราจะก้ามูเราเตี้ยมุดจ่อเจเขาไตเตี้ยโอ้จ้าเนี่ยเขาตัวสีต้นเนี่ยจะป้อนเนี่ยเกี่ยวต่อเขาเองก็ตัวกูใช้โอ้เขาไตลู่ก็หายเตี้ยก็เป้หมูมาเป้เจ้าป้อนเนี่ยตัวเองก็จะต่อเขาตัวก็ใช้ก็มันหนอตัวเป้อ้วนตาสีมาเป้ลู่เป้เจ้าป้อนเนี่ยเท่าเตี้ยเขาไตเตี้ยก็มุจจละก็จีสาตัวก็ตูกูมุจจละกูจีสาตัวกูตูเจเป้หมูชีรอตัวชานุ่งเก่าเจเป้ยตัวจีหมูปลัวเชียเออยู่หมูเผ่อยู่หมูตัวเต่าเป้เจ้าป้อนเนียนเตยงาจะต้าเห่าตัวรุกอเลยโลเจเป้จีจิ้วหน่อเลยโลเจเป้ละโอเป้เสงว่าก็ไข่สิโลนะเจหัวตายเตียยอดเตียเนี่ยว่าจีเต่าลีกูหายเถอะในตัวชิตาในจะป้อนเนี่ยในเจชิตาในจะต้าเฮาจะป้อนเนี่ยจะต้าเฮาตัวกูใช้เจในหามูฮูในจะป้อนเนี่ยตัวเอวัวดอในจะป้อนเนี่ยถาใช่เนาะเจแล้วหามูฮูเราจะป้อนเนี่ยตัวเจว่าแต่ที่ให้เนาะในจะจีนะในจะจีจีโมปลัวเชียตัวเต่าเนี่ยเจในจะจีชิตาว่าแต่อวัวเดี๋ยวเล่นเต่าในจะข้ามูเจในเสียตัวป้อนเนี่ยนะในหมดตัวโตในจอจีไอ้ในเจี๊ยตัวในจอจีเสียแล้วต่อหัวตัวมากูมัวหัวแต่ตัวในอ้วนเนอะไอ้ในเทศจีตัวกูเข่ไอ้กูหัวเนี่ยเข่เนอะในหัวกูเข่เจในหัวจีตัวเลยอย่างนั้นตัวในเจี๊ยตัวตัวมากูตัวกูใช่มากูเทมัวหนอในอ้วนอย่างในเจี๊ยจีตัวตัวตัวกูใช่เจกูจีมัวมาเจเราจะป้อนเนี่ยหลอดเจโลหลอดเจเจเลยหลอดเจเลยหลอดสั่นลานเต่าจืดยิ่งเจ๋อเตี้ยเป้หม้อเป้เจ้าเนี่ยจีนอตัวเจ๋อเป้มาตาเฮาเสียเจ๋อเป้กับตาเฮาหมูเจ๋อหัวไตหม้อหัวไตเป้อัวเจ๋อเป้เต่าเนาะเด้อหยอเป้เต่าเต้มานะเจ๋อแล้วจืดรอเจ๋อนู่นหยอเลยหมูโลเจ๋อนู่นปูชานู่นเลยจอกก้าเจ๋อเลยเจ๋อเลยหม้อเลยจอกจีนเสียเจ๋อแล้วหม้อเลยจอกจีตัวตาหูเจ๋อแล้วหม้อจอกตาเฮาเสียตัวชาลูกต่อหูเจียงกาเนียตัวจีลูกต่อหูลูกตัวหมูตัวหัวไตใช้เจตัวจอนดาหัวไตเจหายหัวไตหายเตี้ยหัวไตเป้เจียตัวเป้จอดจีต่อหูตัวละลายเป้โมเป้จอดจีตัวตัวตาเป้โมต่อหูเจียงกาเนียตัวจีลูกต่อหูตัวเลยจอนเนาะละอ่ะก็ตัวใช้โมหัวไตเป้อัวละอ่ะก็ยมโมหัวไตเป้อัวเจมัวเจหัวไตเทลิตตัวใช้น่ะโอ้จะเลยโม่เลยจะจีตัวตาเลยเจียต่อหูชาลูกต่อหูจีนั่งไงยังไงเนี่ยตัวจีต่อหูตัวเดียวจีหัวไตใช้ใช้หัวไตจีหายลู่ไปเจหัวไตใช้ใช้ตาเจหัวไตเตียเนี่ยจะป้อนเหนียหน่อยเนี่ยว่าจะโตหน่ออ้วนเนี่ยมาโปรเชียมาเผชาเปลือเนี่ยจอจีนะตึ๊ดหลอดจอตึ๊ดลุ้นเนี่ยลุ้นลุ้นเนี่ยชาเปล่าตัวจีเต่าเนี่ยจันเนี่ยมั่วตัวเชี่ยเผยชาเปล่าลีเนี่ยตัวเต่าเนี่ยจอจีป้อนเนี่ยมาเชี่ยมาเผยเกินเก่าเลยก็จ่อเนอะเนี่ยจีเต่าหัวไตอ้วนเลยเนอะเจเนี่ยมั่วเนี่ยจอจีต
ตัวตาเลยเนาะมาในโปรเชียมาดูชับเปล่าเครื่องโกเลยเนาะจอซื้อในเจจีนู่นเนาะแล้วตอนในจิตเตาหัวแต่อวอีนู่นเลยปอนเนี่ยเจยังจีมัวหัวแต่จะอวอีเชียอีชีตาหมูอีชีนั่งเลยเนาะมาเจเนี่ยนู่นเย็นเนาะปอนเนี่ยเทจิตเตาหัวแต่อวเทียจอนี่ปอนเนี่ยอวเทียจะสีตาเฮาเนื้อตัวเจจิตเตาปอจิตเตาหัวแต่อวเลยเจกวดก็หลอดเจเจเนี่ยนู่นเย็นเนาะล่ะปอนเนี่ยเทียจิตเตาหัวแต่อวอีเชงโทอีเชงอีตีโทอีตีเจเย็นเนาะปอนเนี่ยจะเกิดเจอเกิดเจเกิดเสียมบุรีจ้าเราเลยที่ปุจิมัวหัวแต่จะปอนเนี่ยอวยยาวเลยเจเลยเทพมัวหัวแต่เราจะในอวซื้อซื้อเจยาป้อเถ้าอูลูกหัวเป่าเจยาปอนเนี่ยมัวปอนเนี่ยจะจีตัวตาหูคือต่อเข่าตัวโรหัวแต่ใช้เจหัวแต่เทมัวฝงอีหล่อรูจียงหัวเดียยาปอนเนี่ยเสียเพชชาปอนเนี่ยเทตัวเตาเจจีปูหัวแต่จะปอนเนี่ยอวตายฉีนั่งอีเชี่ยฉีนะเจยานปอนเนี่ยเทจีเตาหัวแต่อวมาอย่าลูกเขาเป่าเถาอย่าลินเตอร์เจียด้านในตาเลยนอโล